ఈరోజు మనం సర్వపిండి ఎలా చేయాలో చూద్దాము. అందుకు ఆనియన్, కరివేపాకు, కారం, జీలకర్ర, బియ్యం పిండి, ఉప్పు, శనగపప్పు, నానబెట్టుకున్న శనగపప్పు. బియ్యం పిండిని ఒక బౌల్లో తీసుకొని అందులో కొద్దిగా కారం మనం టేస్ట్కి తగ్గట్టుగా వేసుకోవాలి. కొద్దిగా జీలకర్ర, నువ్వులు 2 టేబుల్ స్పూన్స్, సాల్ట్, నానబెట్టుకున్న శనగపప్పు, ఉల్లిపాయలు, కరివేపాకు, అన్నీ వేసి బాగా కలుపుకోవాలి. కొద్దిగా వాటర్ వేసుకుంటూ ముద్దలాగా చేసుకోవాలి. ఇలా ముద్దలాగా తయారు చేసుకోవాలి. ఒక ప్యాన్ తీసుకొని, ఇలా వెడల్పుగా ఉన్న ఒక ప్యాన్ తీసుకొని అందులో కొద్దిగా ఆయిల్ వేసుకోవాలి. ఆయిల్ని ప్యాన్కి ఇలా అద్దుకోవాలి. చేయితో కానీ లేదంటే బ్రష్తో కానీ అద్దుకోవాలి. పిండి ముద్దను తీసుకొని ఇలా ఒత్తుకోవాలి. మీకు స్టవ్ పైన పెట్టుకొని కష్టం అనుకుంటే కింద పెట్టుకొని కూడా ఒత్తుకోవచ్చు. ఇలా రౌండ్గా ప్యాన్ మొత్తం ఒత్తుకోవాలి. ఇలా ప్యాన్ మొత్తం ఒత్తుకోవాలి. సన్నగా కావాలంటే సన్నగా ఒత్తుకోవాలి. దొడ్డుగా ఇష్టపడే వాళ్ళు కొంచెం లావుగా కూడా ఒత్తుకోవచ్చు. ఇలా నీట్గా రౌండ్గా ఒత్తుకోవాలి. ఒత్తుకున్న తర్వాత హోల్స్ పెట్టుకోవాలి. ఇలా ఈ పిండి ఉడకడానికి ఇలా హోల్స్ పెట్టుకోవాలి. ఈ హోల్స్లలో ఆయిల్ వేసుకోవాలి. అన్ని హోల్స్లలో ఆయిల్ వేసుకోవాలి. స్టవ్ ఆన్ చేసి మీడియం ఫ్లేమ్లో ఒక 10 మినిట్స్ వరకు ఉంచాలి. అలాగే 10 మినిట్స్ తర్వాత హోల్స్లో బ్రౌనిష్ వస్తుంది కదా, అప్పుడు మంట సిమ్లో పెట్టుకోవాలి. సిమ్లో పెట్టుకొని మళ్ళీ ఒక 5 మినిట్స్ అలాగే ఉంచుకోవాలి. ఒక 5 మినిట్స్ తర్వాత అప్పుడు మొత్తం అన్ని హోల్స్లో బ్రౌన్ కలర్ వస్తుంది చూడండి. అప్పుడు ఇలా వచ్చేస్తుంది బ్రౌన్ కలర్. మనకి ఎంత క్రిస్పీ కావాలనుకుంటే అంత సిమ్లో పెట్టి అంతసేపు ఉంచుకోవాలి. కింద అంతా క్రిస్పీగా అవుతుంది. దాన్ని ఒక చాకుతోని ఇలా తీసుకోవాలి. కొద్దిగా చల్లారాక తీసుకోవాలి. ఇలా ప్లేట్లోకి. అంతే, సర్వపిండి రెడీ. ఎంతో రుచికరమైన సర్వపిండి రెడీ.